నమస్కారం అండి. నేను మీ డాక్టర్ శిరీష. వెల్కమ్ టు మై ఛానల్ ఆరోగ్యం. మనం రకరకాల వ్యాధుల గురించి తెలుసుకుంటున్నాం కదా. ఈ రోజు మనం తెలుసుకునే దాంట్లో దగ్గు, ఆయాసం గురించి మాట్లాడుకుందాం. ఇవి చాలా కామన్ ప్రాబ్లమ్స్ అండి. ఇప్పుడున్న సిచ్యువేషన్స్ లో కోవిడ్ తో ఇవి కనెక్ట్ అయి ఉన్న ప్రాబ్లమ్స్ అన్నమాట. సో వీటి గురించి మాట్లాడదామని ఈ రోజు ఈ వీడియో చేస్తున్నాను. దీంట్లో ఏంటంటే ఫస్ట్ మనకి మామూలుగా జలుబు రావటం, దాంతో పాటు దగ్గు రావటం చాలా సామాన్యం కదా. కానీ ఇప్పుడున్న సిచ్యువేషన్స్ లో మనకి దగ్గు వస్తే త్వరగా తగ్గటం లేదు. దట్ ఈస్ డెఫినెట్లీ టర్నింగ్ ఇంటూ కోవిడ్స్, ఫీవర్ ఉండటం, అట్లాంటి సిచ్యువేషన్స్ లో ఇది కొంచెం ప్రాబ్లం అవుతుంది. సో దాని గురించి మనం ఫస్ట్ తెలుసుకుందాం. మామూలుగా సహజంగా ఎప్పుడో ఒకసారి దగ్గు రావటం వేరు. కొంతమందికి ఎలర్జీస్ ఉండడం మూలాన దగ్గు కంటిన్యూస్ వస్తూ ఉంటుంది. అంటే ఎప్పుడు అంటే నెలకు ఒకసారి రావటం, అదో 10-15 రోజులు ఉండటం, అంటే 15 రోజులే గ్యాప్ వస్తూ ఉంటుంది మధ్యలో. చాలా మందికి సైనసైటిస్ ప్రాబ్లమ్స్ ఉండటం, లేకపోతే ఎలర్జీస్ ఉండటం, ఇట్లాంటి ప్రాబ్లమ్స్ వల్ల దగ్గు కంటిన్యూస్ గా వస్తూ ఉంటుంది అనమాట. జలుబు స్టార్ట్ అయ్యి దగ్గుతో పాటు కంటిన్యూ అవుతోంది, మీకు ఫ్లెమ్ వస్తుంది, కఫం వస్తుంది, అలాంటప్పుడు కొంచెం కేర్ఫుల్ గా ఉండాలి. ఎందుకంటే ఒకసారి కఫం బయటికి వెళ్ళిపోతే, చాలా కఫం అలా బయటికి వెళ్ళిపోతే మనం వీక్ అవుతాం. కఫం బలంతో పోలుస్తారు ఆయుర్వేదంలో. సో కఫం అనేది ఊరికి అలా కాఫ్ వచ్చి కఫం మనం స్పిట్ అవుట్ చేసేయడం, అఫ్ కోర్స్ అది దూషితమైనది, అది వేస్టే, బయటికి వెళ్ళిపోవాల్సిందే. కానీ మన బలం విషపూరితం అయిపోయి బయటికి వెళ్ళిపోతుంది. అది మెయిన్ క్రైటీరియా మనం ఆలోచించుకోవాల్సింది. అయితే ఏంటంటే ఇప్పుడు ఈ కఫం అలా బయటికి వెళ్ళిపోతుంది కదా, మనకి ఎనర్జీ అంతా వేస్ట్ అయిపోతుంది. సో మనం దానికి కారణాలు ఫస్ట్ చూసుకోవాలి. అంటే ఏంటి, ఎలర్జీస్ ఉన్నాయా, లేకపోతే క్లైమాటిక్ సిచ్యువేషన్సా, మన ఇమ్యూన్ వీక్ ఉందా, ఇలాంటివి మనం చూసుకోవాలన్నమాట. అయితే ఫస్ట్ ఆఫ్ ఆల్ మనము ఇప్పుడున్న సిచ్యువేషన్స్ లో ఇమ్యూనిటీ బూస్టింగ్ కోసం చాలా రకరకాల మెడిసిన్స్ వచ్చాయి కదా, మనం మామూలుగా చూస్తూనే ఉంటాం. అందులో ఫస్ట్ అండ్ ఫార్మోస్ట్ అంటే చ్యవన్ప్రాష్ వాడటం. విటమిన్ సి ఎక్కువ ఉన్న చ్యవన్ప్రాష్. చ్యవన్ప్రాష్ అంటేనే విటమిన్ సి ఉంటుందండి, ఉసిరికాయ ఉంటుంది దాంట్లో. ఎలాగో స్పెసిఫిక్ గా ఉసిరికాయతో ఉన్నది స్వామ్లా అని ఒక కాంపోనెంట్ ఉంటుందండి. అది తీసుకుంటే చాలా మటుకు బెనిఫిట్ ఉంటుంది. ఇంకోటి మానాల్, ఇది ఒక స్వీట్ సిరప్ అండి. షుగర్ పేషెంట్స్ దయచేసి వాడద్దు. ఇది తీసుకుంటే గనక మానాల్ అనే సిరప్, ఇది కూడా మంచి ఇమ్యూనిటీ బూస్టర్ అండి. ఇమ్యూనిటీ బూస్టర్ అంటే ఏం లేదండి, మనం తినే ఆహారాలలో సంథింగ్ ఒక చిన్న వెలితి డెఫినెట్ గా ఉంటుంది. రోజు మనం అన్ని పోషక పదార్థాలు తినం కదా, ఏదో ఒక వెలితి ఉంటుంది కదా. దాన్ని రెక్టిఫై చేయడం కోసమే ఈ సబ్స్టిట్యూట్స్ మనం యాడ్ ఆన్ చేస్తాం. మల్టీ విటమిన్స్ వాడండి అని చెప్తున్నారు ఇప్పుడు బయట. ఇన్ ద సేమ్ వే ఆయుర్వేదంలో కూడా స్వామ్లా చ్యవన్ప్రాష్ కానివ్వండి, మానాల్ సిరప్ కానివ్వండి, ఇవి మంచి ఇమ్యూనిటీ బూస్టర్స్ గా ఉంటాయి. సో ఇప్పుడు మనం దగ్గు గురించి మాట్లాడుకుందాం. దగ్గు గురించి మాట్లాడితే ఏంటంటే మెయిన్ గా 2 టైప్స్ ఆఫ్ కాఫ్స్ ఉంటాయండి. ఒకటి పొడి దగ్గు, ఒకటి ఫ్లమ్ తో వచ్చింది, కఫంతో ఉంటుంది. యూజువల్ కేటగరైజేషన్ అనమాట. ఈ పొడి దగ్గులో ఏంటంటే ఇరిటేషన్ ఉంటుంది ఇక్కడ అంత బాగా, అంతే తప్ప వేడి వేడి అనిపిస్తూ ఉంటుంది, ఇక్కడ ఇరిటేషన్ ఉంటుంది, అంతే తప్ప ఫ్లెమ్ రాదు. ఇరిటెంట్ కాఫ్స్ అంటారు మోస్ట్ ప్రాబబ్లీ. ఇవేంటంటే శీతల పదార్థాలతోని మనం కూల్ అవుట్ చేసేయచ్చు. అంటే ఇరిటేషన్ కి రీజన్ ఏంటి, మోస్ట్ ప్రాబబ్లీ ఇరిటెంట్ కాఫ్స్ లో మీరు చూసుకోండి ఒకసారి, గ్యాస్ట్రైటిస్ ఉందా లేదా. అట్లాంటప్పుడు ఏం చేస్తారంటే సింపుల్ గా లఘు సూత్సేకర రసం ఒకటి, సీతోఫలాది చూర్ణం అని దొరుకుతుంది. సింపుల్ గా ఇటు కంటిన్యూస్ తీసుకున్నా సరిపోతుందండి. లేదు యష్టిమధు చూర్ణం అని చాలా మందికి తెలిసే ఉంటుంది, అప్పుడప్పుడు చిటికెన్ నోట్లో వేసుకుంటూ ఉండండి, రికరెన్స్ అనేది తగ్గుతుంది. ఓకే, నెక్స్ట్ మనం రెండవ రకమైన దగ్గు గురించి మాట్లాడుకుందాం. ఇదేంటంటే ఈ రెండో రకమైన దగ్గులో మనకి తెమడ వస్తుంది అనమాట. కఫం ఏర్పడుతుంది కదా, ఆ తెమడ వస్తుంది. ఇప్పుడు ఆ తెమడ వచ్చేటప్పటికి ఏమవుతుందంటే మనం లోపల లంగ్స్ ఇన్ఫెక్ట్ అయ్యే ఛాన్సెస్ ఉంటాయి. ఇదివరకు అయినా కాకపోయినా ఇప్పుడున్న సిచ్యువేషన్స్ లో లిటిల్ కాఫ్ విత్ స్ఫూటం, దట్ ఈస్ డేంజరస్. సో మనం మెడిసిన్స్ వాడుతున్నాం ఇప్పుడు, ఆస్కోరిల్ సిరప్ అని అవని ఇవని ఇస్తున్నారు, డెఫినెట్ గా ఇస్తున్నారు వాళ్ళు అలోపతిక్ మెడికేషన్స్ లో. మీరేం చేస్తారంటే అలాంటివి వచ్చినప్పుడు రసౌషధాస్ అని ఆయుర్వేదిక్స్ లో ఉంటాయండి, ఆయుర్వేదిక్ మెడిసిన్స్ లో ఉంటాయి. హరితాళం యూజ్ చేస్తారు ఎక్కువ. ఓకే, హరితాళం యూజ్ చేసిన భస్మాస్ అట్లాంటివి మీరు యూజ్ చేసుకుంటూ ఉంటే గనక చాలా చాలా మంచి రిజల్ట్ ఉంటుంది. ఓకే, హరితాళకం యూజ్ చేసిన భస్మాస్ యూజ్ చేయండి. శ్వాస కుఠార రసం ఒకటి ఉంటుంది, కఫకేతు రసం ఉంటుంది. ఇట్లాంటివి యూజ్ చేయటం వల్ల కఫం ఇన్స్టెంట్ గా తగ్గుతుంది. ఈ కోవిడ్ సిచ్యువేషన్స్ లో అయినా సరే, నార్మల్ ఫ్లెమ్ వచ్చి మనకి ఇమ్యూనిటీ ప్రాబ్లమ్స్ వల్ల జనరల్ వచ్చే కాఫ్ అయినా సరే, విత్ స్ఫూటం విత్ కఫం ఉందంటే ఇవి యూజ్ చేయండి. భృంగరాజాసవ్, సో దట్ వీ డోంట్ కాంప్లికేట్ ఇంటూ కోవిడ్స్. ఈ కోవిడ్ సిచ్యువేషన్స్ లో ఇంకా లంగ్స్ ఫర్దర్ డామేజ్ అవ్వకుండా ఉండటానికి ఇట్లాంటి మెడిసిన్స్ యూజ్ చేస్తూ ఉంటాం అనమాట. శ్వాసకాస చింతామణి, త్రిభువన్ కీర్తిరస్, భృంగరాజాసవ్,
ఇలాంటివి చాలా మంచి మెడికేషన్స్ ఉన్నాయి. రసౌషధాస్ గురించి ఆయుర్వేదంలో చాలా క్లియర్ గా చెప్పబడిందండి. ఇప్పుడు మేము హరితాళకం అంటే ఆర్సెనిక్ కాంపోనెంట్స్ అవి యూజ్ చేస్తే డైరెక్ట్ ఆర్సెనిక్ తీసుకొని ఇవ్వము. ఇట్ ఈస్ ప్యూరిఫైడ్. ఓకే, ఇట్ ఈస్ టర్న్డ్ ఇన్ టు మైక్రోఫామ్. ఓకే, సింపుల్ గా చెప్పాలంటే పుటం వేస్తాం అంటే భస్మీకరణ. ఇట్ ఈస్ టర్న్డ్ అవుట్ ఇన్ టు యాష్. కామన్ టర్మినాలజీలో చెప్పాలంటే హౌ విల్ అన్ యాష్ కాజ్ ఎనీ ప్రాబ్లమ్ టు ద కిడ్నీస్ ఆర్ ఎనీ అదర్ వైటల్ ఆర్గన్స్? అది ఏమీ చేయదు. It is the microform which will be absorbed into the bloodstream very quickly. ఇంచేత భస్మ ఫార్మ్స్ అనేవి ఆయుర్వేదిక్ లో చాలా ఇంపార్టెంట్ ఫార్మ్ అండ్ ఫాస్ట్ యాక్టింగ్. దాని గురించని వీ కెన్ యూజ్ దెమ్ ఇన్ అ వెరీ సేఫ్ వే. ఇప్పుడున్న కోవిడ్ సిచ్యువేషన్స్ లో నేను పై చెప్పిన మెడిసిన్స్ అవి ఖచ్చితంగా గుణం కనిపిస్తాయండి. మీరు వేరే ఏ ఫ్యాబిఫ్లూ తీసుకోండి, లేకపోతే వాళ్ళు ఇచ్చే యాంటీబయాటిక్ స్టార్ట్ చేయండి. బట్ మీకు కాఫ్ స్టార్ట్ అయింది, డోంట్ డిపెండ్ ఆన్ ఆస్కోరిల్ అండ్ దట్ యాంటీబయాటిక్. ఇట్ మే హెల్ప్, మే నాట్ హెల్ప్. కాబట్టి స్టార్ట్ విత్ ద రసౌషధాస్ ఆఫ్ ఆయుర్వేద. ఇట్ విల్ నాట్ ఓన్లీ హెల్ప్ యూ, మనకి హెల్ప్ అవడమే కాదు మనల్ని ఇంకా డేంజర్ స్టేట్ కి తీసుకెళ్లకుండా ఉంటాయి. ఓకే, ఇట్లా తీసుకోవచ్చు. నెక్స్ట్ కాస అంటే ఈ కాఫ్ నుంచి మనకి అది కొంతమందిలో అది డిస్నియా కింద కన్వర్ట్ అవుతుంది. ఎందుకంటే మన ఇమ్యూన్ సిస్టమ్ వీక్ ఉంటుంది కదా, అట్లాంటప్పుడు మనకి డిస్నియా లాంటి సిచ్యువేషన్స్ వస్తాయి. అంటే డిస్నియా అంటే ఏంటంటే ఆయాసం రావటం. దీనికి పఫింగ్స్ అని, స్టెరాయిడ్స్ అని ఇట్లాంటి ఫస్ట్ నుంచి వాడుతున్నారు, ఇప్పుడు కూడా ఇస్తున్నారు. ఇప్పుడున్న సిచ్యువేషన్స్ లో అది ఇంకా ప్రేరితం అవుతుంది, ఎక్కువ అవుతుంది. దట్ ఈస్ వర్సనింగ్ ఆ సిచ్యువేషన్స్. వీఆర్ గోయింగ్ ఆన్ వెంటిలేటర్స్, బైపాప్స్. ఇట్లాంటివన్నీ అవ్వకుండా ఉండటానికి శ్వాసకాశకి చింతామణి, హరితాళక భస్మం, శృంగి భస్మం, తాలిసాదిక చూర్ణం, ఇట్లాంటివి త్రిభువన్ కీర్తిరస్, ఈ కంటిన్యూస్ మెడికేషన్స్ విచ్ ఆర్ మేడ్ అప్ ఆఫ్ రస, మెర్క్యూరియల్ ప్రిపరేషన్స్, ఆల్సో గోల్డ్ ప్రిపరేషన్స్, ఇవన్నీ మెడిసిన్స్ లో యాడ్ చేసి ఉంటాయి అన్నమాట. దే ఆర్ కంపారిటివ్లీ కాస్ట్లీ. They are not only immune boosters, but they are also nanoparticles which will enter into the bloodstream and work instantly. చాలా మంచి గుణం చాలా త్వరగా కనపడాలంటే ఆయుర్వేదంలో ఉన్న రసౌషధాస్ వాడండి. చాలా మంచి రిలీఫ్ ఉంటుంది మీకు. డోంట్ ఎంటర్ ఇంటూ అ స్టేట్ ఆఫ్ పానిక్ సిచ్యువేషన్ వేరే మనకి మళ్ళీ హాస్పిటలైజ్ అయిపోయి ప్రాబ్లం చేసుకోకుండా, దగ్గు స్టార్ట్ అయింది, కోవిడ్ ఉంది, అలాంటప్పుడు ఇమ్మీడియట్ గా యూ కెన్ స్టార్ట్ విత్ ద రసౌషధాస్. దిస్ విల్ డెఫినెట్లీ హెల్ప్ యూ ఫ్రమ్ గోయింగ్ ఇంటూ వెరీ వర్సనింగ్ సిచ్యువేషన్. స్టెరాయిడ్స్ ఎక్కువ స్టార్ట్ చేయడం వల్ల వేరే సైడ్ ఎఫెక్ట్స్ కూడా ఉంటాయి కదా, అవన్నీ తగ్గించుకోవడానికి ఇది హెల్ప్ అవుతుంది. ఓకే, అండ్ ఇంకొక ఇంపార్టెంట్ విషయం అండి, ఇది నాట్ ఓన్లీ రిగార్డింగ్ కోవిడ్స్, ఎనీబడి ఎల్స్, ఎవరికైనా వేరే వాళ్ళకి కూడా దగ్గు బాగా ఉంది, ఆస్తమా ఉంది, నిమోనియా ప్రాబ్లం ఉంది, ఈ మెడిసిన్స్ నేను పై చెప్పిన మెడిసిన్స్ వాళ్ళ ప్రకృతిని బట్టి ఉంటాయి. ఎవరికైనా ఇంకా ఈ విషయంలో డౌట్స్ ఉంటే నాకు కాల్ చేయొచ్చు. You can kindly call me and we can have a consultation. Thank you so much for patient hearing.